KORELAN, KC 인증. 미니 냉풍기는 다양한 상황에서 유용하게 사용할 수 있는 제품입니다. 이 제품은 얼음물 없이도 시원함을 제공하며 USB 충전식으로 편리하게 사용할 수 있습니다. 또한 가습 기능과 단계 조절 기능이 있어 건조한 날에도 쾌적한 환경을 만들어줍니다. 소음이 크지 않아 사무실이나 수면 시에도 적합하며 물통이 500ml로 8시간 지속 사용이 가능합니다. 가격 대비 품질이 우수하여 많은 소비자들이 만족하고 있습니다. 이 제품 덕분에 무더운 여름을 무난하게 보낼 수 있었다 는 구매 후기가 이를 뒷받침합니다. 이 미니 냉풍기는 사무실, 캠핑, 야외 활동 등 다양한 환경에서 필수 아이템으로 자리 잡을 것입니다. 지금 설명해드린 상품이 마음에 드시나요? 지금 바로 더보기를 클릭하시고 상품 링크를 확인해주세요. 감사합니다.